안녕하십니까. 척추 통증에서 해당 외치는 척추난세TV 이종민입니다. 요즘 환절기가 되면서 기침이랑 재채기를 하시는 분들이 많은데요. 이렇게 기침이랑 재채기를 할 때 허리 통증을 호소하시는 분들이 간혹 계십니다. 그래서 오늘은 기침 재채기를 할 때 허리 통증이 왜 생기는지와 이렇게 어떻게 대처를 해야 되는지에 대해서 한번 설명드려 보도록 하겠습니다. 일단 기침 재채기를 할 때 허리 통증이 생기는 원인은 보통 기침 재채기를 하게 되면은 저희 몸에서 복압이 올라가게 되는데, 이렇게 복압이 올라가게 되면은 뒤에 있는 이제 디스크 안에 압력이 올라가면서 평소에 디스크 쪽에 안 좋으셨던 분들이 밖에 섬유유연이 좀 찢어지시는 분들도 계시고, 디스크가 간혹 튀어나오시는 분들도 계셔서 허리 통증이 발생하실 수도 있고요. 허리 질환이 없으셨던 건강하신 분들이라도 기침을 하게 되면 허리 반동을 좀 주게 되는데, 그 과정에서 허리 근육이나 인대 쪽에 염자가 오셔서 아프실 수가 있습니다. 건강한 사람 같은 경우에는 앞서 말씀드린 디스크 8까지 가는 경우는 흔하지는 않지만은 기침을 할 때 허리 반동을 주기 때문에 어느 정도 통증이 있는 거는 정상적인 과정인데요. 이게 심하게 반동 주거나 너무 자주 기침을 하게 되면은 이 손상이 누적되면서 염자나 이렇게 통증으로 이어지는 경우가 있습니다. 그래서 젊으시거나 건강하신 분들은 요즘 염자 정도로 그치지만은 허리를 많이 쓰시거나 나이가 많으시거나 아니면 디스크 병이 원래 있으셨던 분들 같은 경우에는 디스크가 더 악화될 수가 있어서 통증이 발생할 수가 있습니다. 그래서 이렇게 허리가 안 좋으시거나 디스크 병이 있으신 분들이 기침 재채기를 할 때 허리 통증이나 디스크가 악화되는 걸 방지하기 위한 자세를 말씀드려 보면은, 아까도 말씀드렸듯이 기침 재채기를 할 때 허리 반동을 주는 게 안 좋다고 말씀드렸는데요. 이거를 최대한 피하기 위한 자세를 취해 주는 게 중요합니다. 그래서 기침이나 재채기를 할 때 허리 뒤쪽에 손을 대고서 허리를 펴고 재채기나 기침을 하는 게 도움이 되고, 이 자세가 조금 힘드시다고 하면은 한 손으로 벽을 짚고서 허리를 움직이지 않은 채로 기침을 하거나, 아니면 아예 그것도 힘드시면은 벽에 허리를 댄 채로 이렇게 기침을 하시는 게 많은 도움이 될 수가 있습니다. 앞서서 말씀드렸다시피 기침 재채기를 했을 때 일시적인 약한 통증은 자연스러운 현상인데요. 이게 기침 재채기가 끝나고도 통증이 지속되는 경우는, 심하지 않은 경우는 대부분 찜질을 하시거나 약물 치료를 하신 후 휴식을 취해 주시면 대부분 호전이 되는데, 이렇게 보존적인 치료를 했는데도 통증이 지속되시거나, 아니면 일상생활이 힘들 정도로 통증이 심하시거나, 아니면 이제 허리에 국한된 게 아니라 다리 쪽까지 통증이 퍼지는 방사통이 있으신 경우에는 디스크가 악화됐을 가능성이 굉장히 높기 때문에 반드시 병원에 내원하셔서 치료를 받으시는 것을 권장드리도록 하겠습니다.